피가 계속 나오더라고. 근데 아까 힘을 주니까. 아까 토스트 먹고 있지 않았나? 토스트까지 괜찮아요. 뜯어 먹었어. 왜 토해? 피를 토해내 갑자기. 이 정도 나왔어요. 아 진짜 보여주네. 왜? 아니 어제 피가 막 이렇게 나오더라고. 어제 그 제안하다가 벌어졌나 봐. 아, 뭐, 침을 내 옷에 닦잖아. 김이랑 딸기즙. 딸기 즙과 침이 혼합된 걸 내 옷에 닦잖아. 뭐에 터진 거야? 왜 터진 거야?